아, 너무 쓰여. 아, 딸이 치고 싶은걸. 브라우니? 여기 딸이 치고 싶은걸. 여러분 안녕하십니까. 운동블루의 노우입니다. 오늘 찍어볼 영상은 저 문득 궁금한 것 생겨서 이렇게 영상을 찍게 됐는데, 평범한 남고생의 학교에서 이상한 시선표가 난다면은 그 친구들의 반응은 어떨지 지금부터 영상으로 보여주겠습니다. 아, 들었어. 내가 그거 이렇게 생각하면 싫어하지 마시고. 그거 얘기하지 말라고. 딸. 아니야. 어이 형. 났어. 맥형 딸이. 아, 너무 쓰여. 아, 딸이 치고 싶은걸. 브라우니? 여기 딸이 치고 싶은걸. 저쪽이 딸이 치고 싶은걸. 씨발 쓰레기잖아. 딸이 여기 있어. 딸이. 개소리야. 맞지로. 궁금하잖아. 진짜로? 왜 그냥 오늘은 너 이제 하고 있어. 끝까지 안 갈 거야. 다른 거 분명히 보겠는데. 와, 씨발. 나 지금 거 같은데. 뭐지? 진짜 역차로. 그냥 장난치는 거 아니야? 진짜야. 연차로. 작년에 너 쓰는데 우리. 근데 그건 내가 했어. 그건 내가 했어. 그냥 보면 안 돼? 뭔 소리 들려? 뭐라 해야 돼? 갑자기. 아니, 이게 어그로 아니 그냥 나와봐 그냥 이유. 컨텐츠.